2. 3. 4. 4. 아니, 안 괜찮아. 지난 10년 발바닥에 티눈 빼가면서 종이를 뛰어다녔고 내가 할 수 있는 최선 다 쏟아부었어. 이게 괜찮은 걸로 보잉이 너 지금? 사랑으로 모든 걸 잃어봤다. 다신 그러지 않겠다. 했다. 프리랜스 포터입니다. 패션 화보드를 찍고요. 운명은 우연의 얼굴로 오지. 근데 스치면 우연이고 잡으면 인연이야. 막연하게 안 될 거라고 생각했다. 평범한 보통의 연애를 할 순 없을 거라고. 왜 그렇게 웃어요? 좋아서. 니가 불러줘서. 안 될 거라고 생각했던 평범한 보통의 연애가 왔다.